రాజువేణ మేన గోడ ఉడపాల దండేవేణ పరపాల మేనమా పిరణ పన్నెండొక్కల సముగాయట అధిపతి రామజయనమ ఈ మొరడు కూతురు పెద్దయ్యా ఈ పెద్ద కొడుకు చిన్న నీకే మూల పడుతున్నారా మూడు పడలు ఇస్తున్నారు నాకు కూతురు మళ్ళీ మూడు పడలు ఇస్తున్నారు పేరు సాయాలు సాయాలమ్మ మేనత కనపడ పద్యమైన పరపడ మేన గోడ మేన పిరణ పన్నెండో కన్నడ సముగాయట ప్రపంచ రామజయనమ బుడ్డమ్మ మురుమనమ్మ మధ్యమైన బావా బామడన బుడ్డను ఇంకా బద్ద ప్రణా పన్నెండో కల సముగాయట బావా బామడ ప్రణా యాళ రామజయనమ దీపాలతో పొచ్చు పెళ్లి క్షమాద్ర దండి రూపిదే దండి చూసిన క్షమాద్ర భోజ్యమైన పరంపర బావగారు ఉడపాను తుమ్మనాకు కుసో ఉడపాన పన్నెండో కళ సమగాయట ప్రపంచ రామజయనమ బామర్జనాడు బావనాడు పుడియలేదు